హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్కి తను రెసిపీస్. ఈరోజు నేను మీకు చూపించే రెసిపీ ఏంటంటే ఫిష్ కర్రీ అనమాట. పాతకాలంలో ఏ విధంగా తయారు చేస్తారో ఫిష్ కర్రీ అనేది అది నేను మీకు ఈరోజు చేసి చూపిస్తున్నానండి. దీనికోసం ముందుగా స్టవ్ వెలిగించి బాండీ అనేది పెట్టేసుకుని ఆయిల్ అనేది పోసేసుకున్నాను. ఉల్లిపాయలు కూడా నేను సన్నగా తరిగి పక్కన పెట్టేసుకున్నాను అనమాట. ఇవన్నీ కూడా మిక్స్ పెట్టేసుకున్నాను. ఇవి మొత్తం ఒక 1/2 kg ఉల్లిపాయలు పట్టేసుకున్నాను. ఈ ఉల్లిపాయ పేస్ట్ అనేది మంచిగా ఆయిల్ అనేది వేగాక వేసేసుకుని మనం వేయించుకోవాలన్నమాట. ఇందులో మనం సన్నగా తరిగిన పచ్చిమిరకాయలు కూడా వేసుకున్నానండి. 4 to 5 తీసుకున్నాను అనమాట. ఈ పచ్చిమిర్చి అనేవి నేను 1 టేబుల్ స్పూన్ సాల్ట్ వేసేసుకోవాలి. ఇవన్నీ కూడా మొత్తంగా కలిసే వరకు మనం కలిపేసుకుందామండి. లైట్ బ్రౌన్ కలర్ వచ్చే వరకు మనం వేయించేసుకోవాలన్నమాట. మనం ఉల్లిపాయలు సన్నగా కట్ చేసుకుని కూడా మనం కర్రీ అనేది చేసుకుంటామండి. ఇది మీ అందరికీ తెలిసిన విషయమే. ఇదివరకు పాతకాలంలో ఈ విధంగా పేస్ట్లో పెట్టి చేసేవాళ్ళు అనమాట. ఇప్పుడు చాలా తక్కువగా చేస్తున్నారు. ఇది 1 టేబుల్ స్పూన్ నేను అల్లం వెల్లుల్లి పేస్ట్ అనేది వేసేసానండి. ఇప్పుడు ఇవన్నీ కూడా కలిసే వరకు మనం మొత్తంగా కలిపేసుకుందాం అనమాట. ఒకసారి ఈ విధంగా కూడా మీరు ట్రై చేసి చూడండి. కర్రీ అనేది చాలా సూపర్గా ఉంది. నేను మీకు చూపిస్తున్నా చూడండి. ఈ విధంగా వస్తే సరిపోతుంది. లైట్ బ్రౌన్ కలర్ రావాలన్నమాట. ఇప్పుడు మనం ఇందులోనే నేను పసుపు అనేది వేసేసుకుంటున్నాను. 1/2 టేబుల్ స్పూన్ పసుపు వరకు వేసేసుకోవాలండి. తగినంత కారం వేసేస్తున్నాను అనమాట. నేను మీకు చూపిస్తున్నాను చూసారా, ఈ విధంగా వేసేసుకోవాలి. మీకు ఎంత తింటే అంత మీ ఇష్టం అనమాట. కారం అనేది మీకు ఆప్షనల్ అండి. ఇది ఈ విధంగా మొత్తం వేసేసుకుని మంచిగా కలిపేసుకోవాలి. పచ్చి వాసన పోయే వరకు కారం అనేది మనం ఈ ఆయిల్లోనే మంచిగా వేయించేసుకోవాలన్నమాట. నేను ఆల్రెడీ చింతపండు పులుసు కూడా పక్కన పెట్టేసుకున్నానండి. ఫిష్ కర్రీకి ఎంతైతే సరిపోతుందో అంత పులుసు కూడా మనం పక్కన పెట్టేసుకోవాలి. ఈ విధంగా మనం పచ్చివాసన పోయే వరకు వేసేసుకున్నాం కదండి. ఇప్పుడు మనం చింతపండు పులుసు అనేది పోసేసుకున్నాను. దాంతోపాటు నేను ఒక 1/2 లీటర్ వాటర్ కూడా పోసేసుకున్నాను అన్నమాట. ఇవన్నీ మొత్తంగా కలిసే వరకు ఒకసారి కలిపేసుకుని ఫ్లేమ్ మాత్రం హై ఫ్లేమ్లో పెట్టుకోండి. నేను మీకు చూపిస్తున్నట్టు ఇప్పుడు చూడండి, ఒకసారి ఈ విధంగా మరుగుతూ ఉండాలన్నమాట. నేను మీకు చూపిస్తున్నాను చూసారా, ఈ విధంగా మనకి వాటర్ కూడా బాగా మరుగుతూ ఉండాలన్నమాట. ఇప్పుడు ఫిష్ కర్రీ మనం తీసుకుందామండి. ఇది 3 kgల చేప అనమాట. నేను మంచిగా శుభ్రం చేసి పక్కన పెట్టేసుకున్నాను. ఇవి ఒక్కొక్క ముక్క మనం పెట్టేసుకుందాం అన్నమాట. మొత్తం ఈ పులుసులో మనం వేసేసుకుందాము. ఫిష్ కర్రీ ఎక్కువ టైం పట్టదండి. ఇది మీ అందరికీ తెలిసిన విషయమే. చాలా సింపుల్గా అయిపోతుంది, ఈజీగా అయిపోతుంది. తక్కువ టైంలో మనం ఈజీగా చేసుకునే కర్రీ అనమాట ఇది. మీరు కూడా ఒకసారి తప్పకుండా ట్రై చేయండి. కర్రీ అయితే చాలా బాగుందన్నమాట. ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. సబ్స్క్రైబ్ అని రెడ్ కలర్ రాసి ఉంటుంది కదా, బటన్ని ప్రెస్ చేయండి, మర్చిపోవద్దండి. ఈ విధంగా మొత్తం మనం పెట్టేసుకుని మనం ఫ్లేమ్ హై ఫ్లేమ్లోనే పెట్టేసుకుని మూత పెట్టేసుకుందామండి. ఒక్కొక్క 10 మినిట్స్కి మీరు చూసుకుంటూ ఉండండి కర్రీ అనేది, మర్చిపోవద్దు. ఇప్పుడు నేను ఒక 10 మినిట్స్ తర్వాత మూత తీసి చూసానమాట. నేను ఒక 1/2 టేబుల్ స్పూన్ మసాలా వేసుకుంటున్నాను, గరం మసాలా. ఇది మీకు ఆప్షనల్ అండి. చాలామంది ఫిష్ కర్రీలో వేసుకోరనమాట మసాలా అనేది. మీ ఇష్టం అనమాట. టేస్ట్ తగ్గ బాగుంటుంది, వేసుకోండి ఒకసారి. ఇప్పుడు సన్నగా కట్ చేసిన స్ప్రింగ్ ఆనియన్స్ వేసుకుని ఒకసారి మనం మరలా మూత పెట్టేసుకుందాం. ఫ్లేమ్ అనేది హై ఫ్లేమ్లోనే పెట్టుకోండి. చూసారా, ఈ విధంగా ఉడుకుతూ ఉంటుందన్నమాట. సన్నగా కట్ చేసిన కరివేపాకు కొత్తిమీర అనేది నేను వేసుకుంటున్నాను. ఇప్పుడు మనం ఒకసారి మూత పెట్టేసుకుని ఫ్లేమ్ అనేది సిమ్లో పెట్టేసుకోండి. సిమ్లో పెట్టేసుకుని ఒక 1/2 గంట మీరు అలాగే వదిలేయండి. చూసారా, ఈ విధంగా చిక్కగా వస్తుందన్నమాట. ఈ విధంగా వచ్చినప్పుడు మీరు స్టవ్ అనేది ఆఫ్ చేసేసుకోండి, మూత పెట్టేసుకోండి. ఇప్పుడు మనం సర్వ్ చేసేసుకుందాం. వేడి అన్నం కూడా వండేసుకుని మనం సర్వ్ చేసేసుకుంటున్నామండి. దీంతో పాటు నేను ఫిష్ ఫ్రై కూడా చేసి ఉన్నాను, కింద డిస్క్రిప్షన్లో ఇస్తాను. ఆ లింక్ కూడా ఒకసారి మీరు చెక్ చేసుకోండి. అంతేనండి, ఫిష్ కర్రీతో మనం సర్వ్ చేసేసుకుందాం. టేస్ట్ అయితే చాలా సూపర్గా ఉంది. గ్రేవీ కూడా మనకి చాలా బాగా వచ్చిందండి. చాలా చక్కగా వచ్చింది. నేను మీకు చూపిస్తున్నాను చూసారా, చాలా బాగుంది ఇక్కడ. మీరు కూడా ఒకసారి తప్పకుండా ట్రై చేయండి, మర్చిపోవద్దు. సబ్స్క్రైబ్ చేసుకోవడం కూడా మర్చిపోవద్దండి. లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అంతేనండి, ఫిష్ కర్రీ అనేది రెడీ అయిపోయింది. నా వీడియో చూసినందుకు చాలా థ్యాంక్స్ అండి. థ్యాంక్ యూ.